హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ బీ క్రియేషన్స్. ఇవాళ నేను నా రెసిపీగా గుత్తి వంకాయ ఫ్రై చేసి చూపిస్తున్నాను. ఇందుకోసమని నేను చాలా చిన్న వంకాయలు, లేత వంకాయలు తీసుకున్నాను అనమాట. ఎందుకంటే పెద్ద వంకాయలు తీసుకుంటే సరిగా ఉడకవు కదా, అందుకనేసి చాలా చిన్న వంకాయలు తీసుకున్నాను. ఈ వంకాయలతో నేను ఇప్పుడు గుత్తి వంకాయ ఫ్రై చేసి చూపిస్తాను. ఫస్ట్ మనం ఈ వంకాయలకు కావాల్సిన మసాలాని ప్రిపేర్ చేసుకుందాం. ముందుగా మనం ఇలా ఒక పెనంలాగా పెట్టుకొని అందులో ఫస్ట్ పల్లీలు, కొద్దిగా పల్లీలు, ఇవి వచ్చేసి 2 టేబుల్ స్పూన్ ధనియా, ఒకటిన్నర టేబుల్ స్పూన్ అంతా శనగపప్పు. ఈ 3 ఫస్ట్ వేయించుకోవాలి. లో ఫ్లేమ్లో ఇలా తిప్పుతూ వేయించుకోవాలి. ఇలా లో ఫ్లేమ్లో వేయించడం వల్ల మనకి ఇవంతా బాగా వేగుతాయి అన్నమాట లోపలి వరకు. సో ఇప్పుడు దీంట్లో ఒక అర టీ స్పూన్ అన్ని ఉద్దిపప్పు వేసాను. ఒకటిన్నర టీ స్పూన్ జీలకర్ర, ఇలా ఇవి కొంచెం వేగిన తర్వాత ఒక హాఫ్ టేబుల్ స్పూన్ అంతా ఆవాలు, కొద్దిగా మెంతులు, ఒక రెండు మూడు లేదండి, ఒక పావు టేబుల్ స్పూన్ మెంతులు వేసాను అనమాట. మెంతులు వేసి దీన్ని ఇంకొంచెం ఫ్రై చేస్తాం. ఇప్పుడు దీనిలో కొద్దిగా ఆయిల్ వేస్తాం. ఆవాలు చిటపటలాడుతున్నాయి, సో అందుకని కొద్దిగా ఆయిల్ వేసుకున్నాం. ఇందులో ఇప్పుడు ఇవంతా కలిపి మొత్తం వేయించేసుకున్నాం. ఇప్పుడు ఇందులో 2 రెమ్మలు కరివేపాకు. యాక్చువల్గా దీంట్లో ఎండుమిర్చి వేస్తారండి, నా దగ్గర ఎండుమిర్చి లేదు, అయిపోయింది. సో నేను కారం వేసుకుంటున్నాను. ఎండుమిర్చి కూడా వేసేటప్పుడు స్టార్టింగ్లోనే మనం ఎండుమిర్చి కావాలన్నా ఎండుమిర్చి వేసుకోవచ్చు. సో ఇవి అయిన తర్వాత ఇందులో వెల్లుల్లి ఒక గడ్డ మొత్తం తీసుకున్నాను. వెల్లుల్లి ఈ పచ్చివాసన అంతా పోయి ఇలా వేయించిన తర్వాత ఇందులో నేను కారం తీసుకుంటున్నాను కాబట్టి కారం కూడా కొంచెం వేయించుకోవాల్సి ఉంటుంది. సో అందుకని నేను 1.5 స్పూన్ కారం వేసేస్తున్నాను ఇందులో. అలాగే హాఫ్ స్పూన్ పసుపు పొడి, ఎందుకంటే ఏది కూడా మసాలాలు పచ్చివాసన రాకూడదనమాట. దీనికోసమని కొబ్బరి పౌడర్ తీసుకుంటున్నాను. అది వచ్చేసి ఒక 1.5 టేబుల్ స్పూన్ వేస్తున్నాను. దాన్ని కూడా కాస్త వేయిస్తాం. 2 టేబుల్ స్పూన్స్ వేస్తున్నానండి, ఎందుకంటే తక్కువ అవుతుందేమో స్టఫింగ్కి. దీన్ని కూడా పచ్చివాసన పోయేంత వరకు వేయించాలి. మసాలాలు మనం అది బ్రింజాల్లో పెట్టాం కదా, బ్రింజాల్లో మనం మసాలాలు పెట్టినప్పుడు అది లోపల అంత బాగా కుక్ అవ్వదనమాట. అందుకనే మనం ఈ ప్రిపరేషన్ అంతా ముందుగానే చేసుకొని దీన్నంతా వేయించేసుకుంటున్నాం. సో ఇప్పుడు దీన్ని కొంచెం చల్లారిన తర్వాత మిక్సీ వేసుకొని బాగా పౌడర్ లాగా చేసుకుందాం. స్టవ్ ఆపేస్తున్నాను. మసాలాలన్నీ ఇలా మిక్సీలోకి తీసేసుకొని చల్లగా అయిపోయి ఇప్పుడు గ్రైండ్ చేసుకున్నాం. నేను ఇందులో ఒక హాఫ్ టేబుల్ స్పూన్ పైన ఉప్పు యాడ్ చేస్తున్నాను. సాల్ట్ మీరు టేస్ట్కి సరిపడా కరెక్ట్గా వేసుకోండి, ఎందుకంటే స్టఫింగ్ తర్వాత మళ్ళీ దాంట్లో సాల్ట్ యాడ్ చేయడానికి వీలు అవ్వదు. కూరలలాగా మామూలుగా దీంట్లో అలా యాడ్ చేసుకోవడానికి లేదు కదా, అందుకని ఫస్టే మీరు మసాలాని టేస్ట్ చేసి తర్వాతే స్టఫింగ్ చేసుకోవడం మొదలు పెట్టండి. ఓకే, దీన్ని ఇప్పుడు గ్రైండ్ చేసుకుందాం.
ఇప్పుడు నేను ఇందులో కొంచెం కొత్తిమీర యాడ్ చేస్తున్నాను. మనం గ్రైండ్ చేసుకున్న పౌడర్ ఇలా అయిందనమాట. ఇప్పుడు దీన్ని వంకాయల్లో ఒక్కొక్క వంకాయలు పెట్టుకుందాం. ఇలా వంకాయల్ని 4గా కట్ చేసుకోవాలి. నేను దీనికోసం చాలా లేత వంకాయలు తీసుకున్నాను, ఎందుకంటే వంకాయలు ఉడకవు కదా బాగా. లిటిల్ బ్రింజాల్ ఇలా మొత్తం అన్ని వైపులా కూరాల్సి ఉంటుంది. అదేసి ఇలా పెట్టి ఇలా పైన పెట్టేయడమే. ఇలా ఒక్కొక్క వంకాయకి తీసుకొని 4 వైపులా వచ్చేట్టు ఇలా పెట్టుకొని ఇలా దీన్ని కొద్దిగా ప్రెస్ చేస్తే క్లోజ్ అవుతుంది. దాన్ని ఒక పెనంలో ఇలా పెట్టుకోవాలి. చిన్న వంకాయలు తొందరగా ఉడికిపోతాయి ఇవి. ఇలా మసాలా అంతా పెట్టుకొని మనం వంకాయల్ని ఒక పాన్లోకి తీసేసుకున్నాం. ఇలా అన్నీ రెడీ చేసుకున్న తర్వాత దీన్ని ఇప్పుడు స్టవ్ వెలిగించుకొని స్టవ్ పైన పెడతాం. ఇలా స్టవ్ మీద పెట్టి మీడియం ఆర్ లో ఫ్లేమ్ ఇలా తక్కువ మంట పెట్టుకొని ఇప్పుడు దీని మీద అంతా చుట్టూ ఆయిల్ని యాడ్ చేద్దాం. కొద్దిగా ఆయిల్ ఎక్కువే పడుతుందండి దీనికి, ఎందుకంటే వంకాయలు బాగా ఫ్రై అవ్వాలి కాబట్టి ఆయిల్ కొద్దిగా ఎక్కువే పడుతుంది. సో ఇలా ఆయిల్ అంతా యాడ్ చేసుకొని మనం దీన్ని ఫ్రై చేసుకోవాల్సి ఉంటుంది. మీడియం ఫ్లేమ్లో పెట్టుకున్నాం కదా. ఇప్పుడు దీనిపైన మూత కవర్ చేస్తాం. ఆవిరంతా బయట పోకుండా ఒక మూత కవర్ చేసేసి దీన్ని ఉడికించుకోవాల్సి ఉంటుంది. ఇలా ఒకవైపు ఇది కొంచెం కుక్ అయి ఉంటుంది. ఇప్పుడు దీన్ని అన్నీ ఇలా టర్న్ చేసుకోవాలి. ఇలా ఫోర్క్తో లేదా మీ దగ్గర ఏదైనా పట్టుకోవడానికి కాడ లాంటిది ఉంటే అంతా ఇలా తిప్పుతూ అన్నీ రెండో వైపు టర్న్ చేసుకోవాలి. ఇలా అన్నీ టర్న్ చేసుకున్న తర్వాత దీనిపై మళ్ళీ మూత పెట్టి ఉడికిద్దాం. ఇలా మనం వీటిని మసాలా మాడకుండా రెండో వైపు కూడా ఇలా తిప్పుకుంటూ ఉండాల్సి వస్తుంది. సో ఒక 2-3 సార్లు ఇలా తిప్పిన తర్వాత ఇది ఉడికిపోయి ఉంటుంది. సో అప్పుడు మనం దీన్ని దించేసుకోవచ్చు. ఇవి బాగా ఉడికిపోయినాయి అన్నమాట. సో ఇంకా దీన్ని మనం ఒక బౌల్లోకి తీసుకొని సర్వ్ చేసుకోవడమే. మనకు ఉడికిందా లేదా తెలియాలంటే ఇలా గుచ్చితే అదిగోండి లోపలికి వెళ్తుంది చూడండి ఫోర్క్. అలా గుచ్చి చూసుకుంటే ఏదో అలా ఉడికిపోయినట్టు ఇప్పుడు అవన్నీ. సో మనం స్టవ్ ఆపేద్దాం. ఇదిగోండి స్టవ్ ఆపేసి దీన్ని ఒక బౌల్లో తీసుకుందాం. మన కర్రీ ఇప్పుడు రెడీ అయిపోయినట్టే. ఇవాళ మనం ప్రిపేర్ చేసుకున్న లేత వంకాయలతో గుత్తి వంకాయ మసాలా ఫ్రై రెడీ అయిపోయిందండి. దీన్ని చాలా లేత వంకాయలతో చేయాల్సి ఉంటుంది, ఎందుకంటే వంకాయలు బాగా కుక్ అవ్వాలి కాబట్టి. అందుకే నేను మరీ చెప్తున్నాను లేత వంకాయలతో చేయాలనేసి. ఇంకొకటి ఇది గుత్తి వంకాయ కూర కంటే కూడా చాలా బాగుంటుంది అనమాట, టేస్టీగా అయితే ఉంటుంది. సో ఇవాళ నేను నా వీడియోని ఇంతటితో స్టాప్ చేస్తున్నాను. మీకు కనుక నా ఛానల్ నచ్చినట్టయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇంకో వీడియోతో మళ్ళీ మీ ముందు ఉంటాను.